생일 축하 투 유 약간 파티 버전 재밌을까? 누가 형 노래 불러요라고 했는데 뭐 이렇게 보내주셨어요 이게 형 띄고 노래 띄고 불러요 그러니까 본인이 지금 형의 노래를 부르고 있어요에 형 노래 불러요 인건지 형 노래 부르세요의 형 노래 불러요 인건지 아니면 방금 제가 부른 거에 대해서 형 노래 불러요 인건지 이 한국말은 제가 생각했을 땐 진짜 이 텍스트로 뉘앙스를 알기가 되게 어려운 것 같아요 과연 뭐였을까요? 여러분도 맞춰보세요 안녕하십니까 가시 우리 가시 저희가 그냥 생각 없이 말하고 있다는 게 굉장히 느껴지지 않나요? 문제는 제가 냅다 퀴즈 주는 내 아이돌이라고 했는데 제가 퀴즈를 냈잖아요? 문제는 저도 정답을 모른다는 거죠 그리고 어쨌든 이렇게 이렇게 뇌를 써야 할 때가 아니라면 뇌를 사용하지 않는 것 좋은 것 같아요 너무 좋은 것 같아요 옛날에 진짜 저 데뷔 초반에는 이런 라이브 생방송을 너무 힘들어했거든요 무슨 말 해야 될지 막 생각도 너무 많고 해가지고 근데 어느새 꽤나 긴 시간이 흘러 이렇게 제가 카메라에다 대고 여러분들께 아무 말이나 할 수 있는 어쨌든 경제 오른 것 같아 제 자신이 너무나도 자랑스럽습니다 아랄랄랄랄랄랄랄랄랄랄랄 아랄랄랄랄랄 아 지금 가능하죠 비트박스 할 줄 아시죠 다들 거기에서 스네어를 할 때는 입을 한쪽으로 해서 바람을 들이마시잖아요 이렇게 이거를 반대로 내뱉으면 됩니다 왜 따라하세요? 자신있게 따라해 보이시죠 의식의 흐름 기법 영케이아 옐로우 불러줘 제발 지난번에도 불렀었는데 응? 응? Look at the stars Look how they shine for you All of the things you do If they were all yellow Yeah 버스라 못해요? 버스에서도 아니다 그건 좀 안 해야 될 수도 있겠다 그에게서 오는 모든 것은 스포일러입니다 저는 과연 처음부터 이 라이브를 켜고부터 지금까지 중에 스포일러를 한 적이 있을까요? 없을까요? 이제는 했는지 안 했는지도 기억이 안 나요 마침표 유 한 번만 불러주세요 유 우산이 스포일러 우산 땡 우산 아니었어요 우산은 땡이었어요 비가 내리다 말다 우산을 챙겨 땡큐 혹시 영원 쓰리 계획이 있나요? 제가 기억이 지금 똑바로 안 하고 있는 거일 수도 있는데 영원 쓰리는 끝난 게 아니었나요? 영원 원이 있었고 투가 있었고 세 번째 포토 에세이까지 했으니까 제 기억엔 쓰리까지 끝난 걸로 알고 있는데 아닌가? 근데 쓰리 계획을 다시 잡아야 하는 건가? 아 근데 진짜 이제 많은 것들이 기억이 안 나요 제 눈썹이 왜요? 제 눈썹이 뭐 어때서요? 눈썹 굉장히 평범한데요 왜요? 영쾌히 이상하다 정답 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 스키즈 신곡 들어보셨나요? 들어봤죠 괜찮아 봤자 그러다가 눈썹 안 내려온다고요? 안 내려오네요 큰일 났군요 스키즈 신곡 우리의 10분은 지나갔고 거울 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 다 왔고 좋아하는 락발라드 있냐고요? 있어요 이 락발라드 좋아합니다 말고 데이식스 노래 말고라면 Pub3 기념 콜센 이럴 고맙습니다 I don't want to fall asleep cause I miss you, babe And I don't want to miss a thing Even when I dream of you The sweetest dream will never do I still miss you, babe And I don't want to miss a thing Yeah 자, 어느덧 어느덧 우리는 인사를 해야 할 시간 그리고 장소 에 다다른 것 같아요 방금 그 노래 제목이 뭐였냐고요? I don't want to miss a thing by Aerosmith Aerosmith의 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 I don't want to miss a thing이었습니다 여하튼 하여튼 저 이거 헷갈려가지고 그 찾아봤었거든요? 근데 까먹은 여하튼이 맞아요? 하여튼이 맞아요? 둘 다 맞아요? 신기하군요 하여튼이 맞군요? 하여튼이 맞군요? 둘 다 맞아요? 둘 다 맞아요? 신기하군요? 하여튼 어쨌든 어쨌든 안녕 우리 곧 또 봐요 안녕 안녕 좋은 주말 보내요 좋은 주말 보내요 안녕 좋은 주말 보내요 안녕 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 떠봐요 금방 떠봐요 안녕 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 안녕